ఆదిలాబాద్ జిల్లాలోని గుడిహత్నూరు ప్రభుత్వ ఆసుపత్రిలో దారుణం జరిగింది. 2 రోజుల చిన్నారిపై ఆసుపత్రిలోని చిన్నారిపై సీలింగ్ ఫ్యాన్ తెగిపడింది. గాయాల పాలైన చిన్నారిని జిల్లా కేంద్రంలోని రిమ్స్ కి తరలించారు. 2 రోజుల క్రితమే ఆడబిడ్డకు జన్మనిచ్చింది కొద్దుగూడకు చెందిన మహిళ పాయల్. ఆసుపత్రి బెడ్ పై తల్లి బిడ్డ పడుకొని ఉన్న సమయంలోనే ఈ ప్రమాదం జరిగింది. ఇసుక 2 రోజుల చిన్నారిపై ఆసుపత్రిలోని సీలింగ్ ఫ్యాన్ తెగిపడింది. దీనికి సంబంధించిన పూర్తి డీటెయిల్స్ మా ప్రతినిధి ఇర్ఫాన్ అందిస్తారు. ఇర్ఫాన్, రేఖ అయితే ఆదిలాబాద్ జిల్లా గుడిహత్నూరు ప్రభుత్వ ఆసుపత్రిలో అయితే సంఘటన చూపించుకుంది. ప్రమాదవశాత్తు 2 రోజుల పాపపై సీలింగ్ ఫ్యాన్ అయితే దీని నుండి ఫాల్ కింద పడింది. అయితే పాపకు స్వల్పంగా అయితే గాయాలయ్యాయి. 2 రోజుల క్రితం గుడిహత్నూరు ప్రాథమిక ఆరోగ్య కేంద్రంలో ఆడపిల్లకు జన్మనిచ్చిన బాలిక అయితే కొత్తగూడకు చెందిన పాయల్ అనే మహిళ 2 రోజుల క్రితం ఒక పాపకైతే జన్మనివ్వడం జరిగింది. ఈ తరుణంలో అక్కడ ట్రీట్మెంట్ నడుస్తున్నట్టు ఒక్కసారిగా తల్లి పాప ఆసుపత్రిలో బెడ్ పై ఉన్న సమయంలో ప్రమాదవశాత్తు వారిపై సీలింగ్ ఫ్యాన్ అయితే తెగిపడింది. ఈ ఘటనలో పాపకైతే స్వల్పంగా గాయాలయ్యాయి. అయితే పాపనైతే ఆదిలాబాద్ జిల్లా కేంద్రంలో ఉన్న రిమ్స్ కి అయితే తరలించారు. ప్రస్తుతం అయితే ఎలాంటి ప్రమాదం లేదు. స్వల్ప గాయాలతో అదృష్టవశాత్తు పాప అయితే బయటపడిందని అనుకోవచ్చు. రైట్, థ్యాంక్ యూ ఇర్ఫాన్, థ్యాంక్స్ ఫర్ ది డీటెయిల్స్.